މިފަހަރު ދައްކަން މިއުޅެނީ ރިޝްމީ އާންމުކޮށް މި މީހުންނަށް އެއްގޮތަކަށް ދައްކަން ބޭނުން އެއްޗެއް ނޫން. އެއީ ރިޝްމީގެ ފޯނު. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން. ރިޝްމީ މިހާރު މި ގެންގުޅެނީ ސެމްސަންގް S8. ދެން މީ ޖޫން ނޫނީ ޖުލައި ތެރޭގަ ރިޝްމީ މި ފޯނު. މީ އަސްލުގަ އަނެއް ރިޝްމީގެ ފޯނުން ޗާޖު ދާތީ އެކަމާ ދެން އެހެން ފޯނެއް އަނެކަތި ހޯދަން ވެގެން އުޅުނުއިރުގަ އަނެއް މީ އަޒޭ އަސްލު ގިފްޓަކަށް ދިން ފޯނެއް. ވޯލްޕޭޕާގަ އިންނަނީ ސެންޓޯރިނީ، ގްރީސް. އެއީ ރިޝްމީގެ ފޭވަރިޓް ޑެސްޓިނޭޝަން. މިހާރު ގިނަ ޔޫސް ކުރެވެނީ ވަޓްސްއެޕް. ސުޑޯކޫ. ރިޝްމީއަކީ ވަރަށް އަނެއް މެތަމެޓިކްސް ލޯބި ކުރާ މީހެއް. އޯކޭ. އެލާމްސް އާންމުކޮށް މި ޒާރިޔާ އެއްކޮށް. އެންމެ ފަހުން އައި ކޯލަކީ މަންމަގެ ކޯލެއް. އަނެއް ކަޒިންއަކަށް ފިލްމެއްގެ އަނެއް ޓިކެޓެއް ނަގާދީފަ ފޮނުވީމަ އޭނަ ތެންކް ޔޫ ޖަހާފަ ކޮށްފަ މެސެޖް. ޒެއްލު ދެން ފްރީކުއެންޓް ކޮންޓެކްޓްސް ތެރޭގަ އުޅޭނެ. ދެން އާންމުކޮށް އެންމެ ފްރީކުއެންޓްކޮށް ގުޅާ. އެންމެ ފަހުން ވައިބާއިން އައި މެސެޖަކީ އަނެއް ޕާސަނަލް ޓްރޭނަރ ޑާކް ޗޮކްލެޓް ކާށޭ ކިޔާފަ ފޮނުވާފައި މެސެޖެއް. ބޮސްގެ ކަވަ ފޮޓޯ. މަންމައަށް އިން ކޯލް އެއީ އަސްލުގަ. މަންމަގެ ކޯލް މިސްވެފަ ދެން މަންމައަށް ކޯލް ބެކް ކޮށްފި. ޝުވެކުން އައިސް އިން ރިޒަވޭޝަން އޭތި ފޯވަޑް ކޮށްލި. އަސްލުގަ ކަޒިން ފޮނުވީމަ އޭނަ ފޮނުވާފަ އިން ރިޕްލައިއެއް ތެންކް ޔޫ. ބޮސްގެ ރެޑް ކާޕެޓް އިވެންޓަށް ރެޑީވާން ވެގެން އަސްލުގަ ބައެއް އައިޑިއާސް ހޯދާލަން ވެގެން ވަދެފައިން އަނެކެއްޗެއް. 553. 25K. މީޗި އާންމުކޮށް ޔޫސް ކުރެވޭނެ. އެކަމަ އެންމެ ގިނަ އާންމުކޮށް ޔޫސް ކުރެވޭނެ މީޗާ. ދެން މިޔަށް. އަދްނާން ސާމީގެ އަނެއް ޗޭން މުޖޭ އަބް އާއޭ ނާ. މި އޮރިގާމީ އަނެއް ލިޕްސް ހަދާނެ ގޮތް. ވިއު ޕްރޮފައިލް ޕިކްޗަރ. މި މިހާރު އިން އެއްޗަކީ ފޭސްބުކް ޕްރޮފައިލް ޕިކްޗަރ. ލާމުތޮޅުގަ ނަގާފައި ފޮޓޯއެއް. ކުރިން. ވަރަށް ބައިވަރު ނަމްބަރސް ހަމަ މި ބްލޮކް ކޮށްފަ ހުންނާނެ. ހީވަނީ ހަމަ ގައިމުވެސް 10 އަށްވުރެ މަދުނޫން، 10 ކަންނޭނގެ. އެންމެ ފުރަތަމަ ނަގާ މީނދި ރޯދަމަހު އަނެއް ހެދި ކާއެއްޗެއް. މުޅި ހަޔާތުގަ ވެސް އެބަހުރި ވަރަށް ގިނަ، ގާތްގަނޑަކަށް ސޭ 8 އަވަރސް ވަންދެން ވެސް ފޯނެއްގަ ހުރެފަ ހުންނާނެ. ޕްލޭން ބްލެކް މެޓް ކަވަރ. ބޮސްގެ ކަވަރ ފޮޓޯ ކުއްޖަކަށް ފޮނުވާލާފަ އިނީ އަޕްލޯޑް ކުރަން ވެގެން. 2 އަވަރސް ކުރިން ރިޝްމީ ޝެއާ ކޮށްފަ އިނީ އަށްވަނަ ގައުމީ ފިލްމް އެވޯޑްސް. އާތޭ ޖާތޭ ހަސްތޭ ގާތޭ. އެ ލަވަ. 351. ވަރަށް ނުހުންނާނެ، އެއްގޮތަކަށްވެސް ނުހުންނާނެ. މިހާރު އެބަ އައި ރިކުއެސްޓް. ދެންމެގަ ހަމަ އައި ރިކުއެސްޓް. ދެންމެ ރިކުއެސްޓް. ދެން އަނެއްހެން ރިޝްމީއަށް ހަމަ އިންޓަރެކްޓް ވާން ބޭނުމިއްޔާ ފޭސްބުކް ފޭން ޕޭޖް ތްރޫކޮށް. އެއީ ރިޝްމީއަށް ވަގުތު ވީމަ ހަމަ ގައިމުވެސް އެއްޗިއްސަށް ރިޕްލައި ކުރާނެ. ދެން މި އެންމެ މުހިއްމު މީހުންނަށް ހަމަ އިންޓަރެކްޓް ކުރަން ޕާސަނަލް ފޭސްބުކް ޕޭޖް މި އިންނަނީ. ހަމަ ބަރާބަރު 12 ޖެހިއިރުގަ އެބަ މަންމައެއް ގުޅިފަ. ސްނެޕް ވީޑިއޯއެއް އަނެއް ދެންމެ މިއައީ އިންޓަވިއުއެއް ދީފަ. އެހެންވީމަ އެ ނަގާފަ. ފޯނުން ނެގި ސެލްފީ މި އެއްވެސް ވަރަކަށް އެޑިޓް ނުކޮށް. ފޯނުގެ ލޮކް ކޯޑު ދޯ؟ ފިންގަ ޕްރިންޓް. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން.